ఆయన నడి తెలుసుకుందాం అసలు మీరు చెల్లగూడెం ప్రాజెక్టు రావడానికంటే ముందే మీరు చాలా ముప్పై సంవత్సరాలుగా దీనిపైన పోరాటం చేస్తున్నారు చెల్లగూడెం ప్రాజెక్టు ఇక్కడికి రావడానికి ప్రధాన కారణం అంటే కేసీఆర్ మధ్యలో నిలవడానికి ప్రధాన కారణం కూడా ఫ్లోరైడ్ విముక్తి పోరాట సమితే దానికోసం మీరు చాలా ఢిల్లీ నుంచి గల్లీ వరకు చాలా పోరాటాలు చేశారు ఇప్పుడు అసలు చెల్లగూడెం ప్రాజెక్టు వచ్చింది చాలామంది సంతోషంగా మునుగోడు నియోజకవర్గంలో చాలామంది సంతోషంగా ఉన్నారు అసలు ఇప్పుడు ఏం జరుగుతుంది ఈ ఈ ప్రాజెక్టు మాటున అసలు ఈ చీకటి కోణం ఏంటి ముందుగా రాజ్ వారికి మేము హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తున్నాం మా సుదీర్ఘ పోరాటంలో రాజ్ న్యూస్ కూడా ఒక కీలక భూమిక పోషించింది మా అడుగులో అడుగు వేసి మా సమస్యను బయట ప్రపంచానికి చూపించడం జరిగింది నల్గొండ జిల్లా అనగానే ఫ్లోరోసిస్ ఫ్లోరోసిస్ రక్కస్కి గత ఐదారు దశాబ్దాలుగా కాలగర్భంలో కలిసిపోతున్నారు కలిసిపోయినారు కూడా అనేక పోరాటాల సుదీర్ఘ పోరాటాల కారణంగా మరి మరి కృష్ణానది జిల్లాలను గ్రామీణ ప్రాంతాలకు అందించడమే కాకుండా తెలంగాణ రాష్ట్రం ఆవిర్భవించిన తర్వాత ముఖ్యమంత్రి పెద్ద ఎత్తున మిషన్ భగీరథ ఆయన ఒక సంకల్పంతో ఇంటింటికి నిలిచే కార్యక్రమం చేశారు అది తాత్కాలిక ఉపశమనమైనా కూడా సుదీర్ఘ శాశ్వత పరిష్కారము సాగునీరు త్రాగునీరు అనేది శాస్త్రవేత్తలు చెప్పిన ఒక అధ్యయనం దాన్ని మనం దృష్టిలో పెట్టుకొని మరి నక్కలగండి మరి పుట్టంగండి డిండి ఎత్తిపోతల ద్వారా మరి శివనగూడెం గొట్టిముక్కల ప్రాజెక్టు కృష్ణాంపల్లిని ప్రాజెక్టు బాపునే ప్రాజెక్టు నల్లగొండ జిల్లాల ఏదైతే ఎత్తైతే ప్రాదేశము ఇది ఈ ప్రాంతంలో ఫ్లోరైడ్ ప్రపంచంలోనే అత్యధికంగా ఫ్లోరైడ్ ఉంది అందులో మునుగోడు అనగానే మనకు ఈ ఫ్లోరైడ్ అంటే ప్రపంచంలోనే కనిపిస్తుంది ముఖ చిత్రంలో అనగానే ట్వంటీ ఎయిట్ పీపీఎం ప్రపంచంలోనే అత్యధిక ఫ్లోరైడ్ కలిగిన ప్రాంతం ఈ ప్రాంతంలో మరి మేము ఒక దిక్కు ఒక నాలుగు గ్రామాలు శివన్నగూడెం ప్రాజెక్టులో గొట్టిముక్కల కిసరాంపల్లి ప్రాజెక్టులో రెండు గ్రామాలు గొట్టిముక్కలలో నాలుగైదు తండాలు మునిగిపోయి కింది గ్రామాల ప్రజలు బాగుపడతారని వాళ్ళ ఒక సుదీర్ఘమైన ఆలోచనతోటి వాళ్ళు త్యాగం చేస్తే మేము మా పోరాటాల ఫలితము ఇంకా మా ప్రజలు అది ఆస్వాదిస్తున్న ఆనందిస్తే క్రమంలో మేము ఎంతో దగ్గర దగ్గరలో ఉన్న క్రమంలోనే మూలిగే నక్క మీద తాటిపండు పడ్డట్టుగా ఫ్లోరోసిస్ రక్కసి కంటే భూ భూబకాసురుల రక్కసి మమ్మల వెంటాడుతుంది